มาแล้วครับ บรรยากาศอยู่บ้านนะครับ อยู่บ้านหลังเก่า บ้านหลังใหญ่นะครับ นี่พ่อเอกกับมาทีแรกวะนี่ ปีที่แล้วก็มาเลยครับ เออ เอามา ปีที่แล้ว มา เชิญข้างบน อ่ะ ป้ามาแล้ว โอ้ ป้ามาแล้ว อุ๋งอิ๋งสวัสดีป้าหน่อยลูก สวัสดีค่ะ สวัสดีค่ะ สวัสดีทุกคน ตามตลอด เดี๋ยวไปส่ง พี่ขึ้นไป ครับ ไปแล้วบ่ แม่น ป้ามาฮอดโดนไป พี่มาถึงประมาณ 10 นาที โอ้ ครับ ไป เอาแบบไหน คุณแม่ เอาแบบไหน ไปชั้นบน เอาถ่ายให้พ่อด้วย อันนี้ช่องหลัก ไป เอาไป ไป ช่วยถือกล้อง อ่ะ พูดถึงช่องนึงลูก หามา เฮ้ย ใช่ไหม แกไป ใหญ่มากแล้วนะคะย่า ใหญ่แน่เลยนี่ พอว่านี่แหละได้อยู่ ห้องเก่าพ่อโจครับพี่น้องครับ อุ๋งอิ๋งขึ้นมาเบิ่ง เบิ่งห้องเก่าพ่อโจ นี่แหละพ่อนอนอยู่ตรงนี้ นี่ แต่ก่อนนี่ห้องเดียวซ้ำนี่เลยตีออกเป็นห้องนึงในเรื่องสองห้อง นี่ห้องเก่าพ่อโจนะครับ อยู่ตรงนี้ กว่ามันจะเป็นโดม อาณาจักรโดม ชมห้องเก่า พาไอ้น้องชมห้องเก่าเรา แม่สมัยเป็นบ่าว ว้าว แม่ ผมก็อยู่นี่เว้ย ไปเย็นไปนั่ง เอา สิเอาไปบ่ แม่ระดับเรียน โอ้ โอ้ย ตัวนี้ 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 รายละเอียดในยูทูบรายละเอียดเลยว่าเลขบัตรเลขหยัง เออ ได้ไปเลย อันนี้เอาไปด้วย นี่แล้ว นี่แล้ว ขอไปส่งด้วยกัน เพราะว่าทุกคนต้องการ เอาไปส่งให้เลย หนักอย่างเงี้ย โอ้ พอแล้วเด้อ เดี๋ยวนี้บ่เนี่ย นั่งกระดูกแล้ว สงพาเราจังมาสงดูพ่อน่ะ นี่เนาะ เออ บอกกล่าวเล่าตัว เราจะได้กองบุญใหญ่ สิเฮ็ดให้เราอยู่ดอก วางสั่นโลด เอาแอดมินเข้าไป ไม่เนาะ มันตอบก็ได้ เอาลงมา มาลงเข้ามาไหม ไป มาพ่อเอกมา มาพ่อเอก พ่อเอกมา พ่อเอกมา มา พ่อนุ่นแม่บีมา หมอนอิงมาลูกมา ผู้นำพาสาวน้อย เอาเข้าไหว้สามเทื่อ เอากราบไหว้ นะโมพร้อมกันสามเทื่อนะครับ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ ขอให้พระ พระแม่ธรณีศักดิ์สิทธิ์ที่มีอิทธิฤทธิ์เดชาศักดานุภาพ ที่สถิตอยู่ตรงนี้ ขอท่านประสงค์พระรัตนตรัย ขอเป็น เป็นลูกหลาน เป็นหน้าขอสงน้ำบุญ ขอสงน้ำปู ขอสงน้ำสิ่งศักดิ์สิทธิ์ที่มีอิทธิฤทธิ์เดชาศักดานุภาพที่สถิตอยู่ตรงนี้ ขอให้ลูกหลานประสบผลสำเร็จในหน้าที่การงานเจริญรุ่งเรือง มีชื่อมีเสียง คนฮักคนหอม คนนิยมชมชอบ ผู้เมืองย่างน้ำผู้น้ำเลียม ปลอดภัย อยู่สุขกินเย็นตลอดไป สาวน้อยผู้บันแพงเฮา วันนี้ถือโอกาสมาส่งบุญพ่อพร้อม ให้พ่อปกปักรักษาคุ้มครองทีมงานสาวน้อยผู้บันแพง ทีมงานเฮาเดินทางไปไสมาไสปลอดภัยทุกเส้นทาง ให้มีชื่อมีเสียง ปังๆ ดังๆ เจริญรุ่งเรืองไปนะ เออ โอ้ย หลวงปู่สูงก็ได้ หลวงปู่ทวดก็ได้ หลวงปู่ชินราชก็ได้ หลวงปู่พิฆเนศ เย็นเป็นเด้อ สิ่งศักดิ์สิทธิ์ที่มีอิทธิฤทธิ์เดชาศักดานุภาพที่สถิตอยู่ตรงนี้ เป็นแง่งลูกหลาน ปรึกษาตัวนั่งควักกับควักเงินสดทองเข้ามา มีคนน้องเป็นบริวารทีมงานสาวน้อยเป็นกันแพง เออ ขอเรื่องสูงๆ เออ ทำบุญหาบัตรเด้อพ่อเด้อ รักษาคุ้มครองลูกหลานทีมงานสาวน้อยแพง แม่สุด พอสั่ง เด้ เออ ไป ไปหาอยู่กรุงเทพฯ อยู่ลาดกระบัง เออ เดี๋ยวก็นั่งสิของที่หลังต่างจ้า ตรงนี้ก็มาจ้ะนี่ เออ ทีมงานเรา เออ ตัวนี้ก็จะกิน แล้วลุงเฮาหมายถึงว่าตอนไอ้ที่เราปลาหมานหมอแม่ของท่านเราเดี๋ยว ต้องคาถาอุ้งอิง ขนาดใจเย็นเลย พระเอกขนาดลุงแท้ๆเนี่ย ต้องคาถาอุ้งอิงเลย ลุงแท้ๆ นี่แม่อยู่นี่เหรอ เครื่องนี่แม่ เออ เดี๋ยวสิผมให้กิน ที่เหลือมากก็เดือนไทยเลย ทุกปี 13 เมษา ถ้ายอมปีนี้เฮาเล่นบ่ไกล เอาอีหล่ะ คิดงานไป พอสิไปเลย อ้าว ป้า สวัสดีครับ สิถ่ายรูปอุ้งอิง อ้าว สิมาถ่ายรูป เอาลูก ชุ่มๆ เย็นๆ ป้า สาวน้อยบ้านแพง จากวันนั้นมาถึงวันนี้ ต่อยอดให้ลูกหลาน ลูกเต้าได้ทำมาหากินตัว มีแฮงอยู่สูงกินเย็นเด้อ เดี๋ยวพ่อจะไลฟ์สดครบแปดยัง ยังครับพ่อ ขอบคุณทุกกำลังใจก็แล้วกัน อันนี้ป้าป้านะครับ ป้าป้า สวัสดีจ้า แม่ป้าป้ามาจาก มาส่งลูกหน้าแล้ว สวัสดีจ้า สวัสดีจ้า มาส่งกระดูกหน้า นึกว่าแม่นอยู่วัด ที่แท้อยู่นี่ อยู่นี่นำ อยู่วัดนำ อยู่วัดจะมีบ่แม่น สงกรานต์ก็สิร่วมญาตินะครับ ร่วมญาตินะ ร่วมญาติมื้อใด มื้ออื่น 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 เออ มื้ออื่น มื้อนี้ไปลำอยู่บ่ มื้อนี้เล่น พอดีเล่นบ่ไกล มื้ออื่นเล่นอยู่หนองคาย โอ้ วัดหลวงพ่อพระใส อ๋อ เอ้ย ลุงโจจ่อยลงหม่อง จ่อย โอ้ จ่อย จ่อยนี่อวบขึ้นนี่ มาอวบขึ้นมาหั่นนี่ แต่ว่า นี่เด้ใส่ บ่แม่น หุ่นดีกว่า เก่า ตะกี้แม่นบ่ เออ แต่ว่าเดี๋ยวนี้กำลังอวบขึ้นเดี๋ยวนี้ บ่ หุ่นดีกว่า เก่า มาหันหุ่นดีเด้ บางเดือนมาหันบัดนี้มาอวบขึ้นอีกแล้วบัดนี้ บ่ แต่ว่าป้าว่าหุ่นดีกว่าเก่าบักหลายเลย อันป้าตุ่มกับพ่อใหญ่ในอันใดยัง เอาบ่มาบ่ มา แล้วอยู่หั่น แล้วย่างบ่ได้ แล้วอยู่หั่น อ้าว แล้วอยู่เฮียน แล้วสิมาอันสู่ขวัญแล้วอยู่เฮียน เป็นหยังไงที่ว่า สู่ขวัญยังแรง เป็นฉันสู่ขวัญป้าแล้วเป็นหยังไง แล้วรถตำ แล้วรถตำแม่ เอาบ่ได้ยินข่าว ตำแล้ว บ่รู้แล้ว รถหมุนเงียบแม่ ขอบคุณทุกกำลังใจครับ เดี๋ยวสิถามข่าวป้าครับ